ఉప్పల్ డిపోకి అతి చేరువలోని ఈ ప్లాట్ అమ్మకానికి సిద్ధంగా ఉంది. హైదరాబాద్ వరంగల్ మెయిన్ రోడ్ నుండి కేవలం వాకబుల్ డిస్టెన్స్లోనే ఈ ప్లాట్ ఉండడం దీని ప్రత్యేకత. సిటీలోని అన్ని ప్రధాన ప్రాంతాలు ఇక్కడి నుంచి సులభంగా చేరుకోవచ్చు. చుట్టూ ప్రశాంతమైన వాతావరణం, ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్, హాస్పిటల్స్ మరియు షాపింగ్ మాల్స్ అన్నీ అందుబాటులో ఉన్నాయి. పెట్టుబడికి మరియు నివాసానికి ఇది అత్యంత అనువైన సమయం. ఇది ఉప్పల్ మెట్రో స్టేషన్కి జస్ట్ 10 minutes డ్రైవ్లో ఉంది. అలాగే దీని రెడీ టు కన్స్ట్రక్ట్ స్టేజ్లో ఉంది. దీన్ని సెమీ కమర్షియల్గా కూడా, అంటే హాస్టల్స్ అలాగా తదితర అవసరాల కోసం మనం దీన్ని వినియోగించుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం, ఉప్పల్ ఏరియాలో ఈ బెస్ట్ ప్రాపర్టీని సొంతం చేసుకోవడానికి వెంటనే మమ్మల్ని సంప్రదించండి. స్క్రీన్ మీద ఉన్న నెంబర్కి ఇప్పుడే కాల్ చేయండి.